우리가 당연하게 사용하는 물건들, 알고 보면 세상을 바꾼 혁신적인 발명품인데요. 과거부터 현재까지 인류의 삶을 변화시킨 놀라운 발명 이야기들을 전해드리는 시간입니다. 세상을 바꾼 발명. 자, 부곡초등학교 학포 분교장 이도현 선생님과 함께하겠습니다. 어서 오세요. 네, 반갑습니다. 오늘도 생활 속 발명 이야기를 먼지 한 톨 없이 깨끗하게 전해드릴 발명 선생님 이도현입니다. 네, 자, 오늘 어떤 생활 속 발명 이야기 들려주실까요? 네, 오늘은 집안의 먼지 킬러, 살림의 히어로, 우리 삶을 먼지 한 톨 없이 바꿔준 발명품 청소기 이야기를 준비해 보았습니다. 네. 저희가 이제 한때는 먼지를 쓸고 닦느라 이렇게 하루가 다 갔지만 지금은 버튼 하나로 슝 하고 이렇게 사라지죠. 네. 말 그대로 청소기는 먼지와의 전쟁에서 인류가 승리하게 해준 발명품이라고 할 수 있습니다. 야, 진짜 청소기가 없었다면 이 아픈 허리를 구부려가며 열심히 먼지 닦을 생각하니까 야, 앞이 깜깜한데요. 진짜 이름만 들어도 슉 먼지 빨아들이는 거 보면 속이 시원해지잖아요. 네. 자, 이 청소기의 시작 과연 언제였을까요? 네, 먼저 청소기의 출발점은 빗자루의 불편함이었습니다. 네. 19세기 이제 카페트가 이제 유행하기 시작하면서 이런 문제도 생겼죠. 먼지가 깊숙이 끼어서 툭툭 털어도 안 나오는 상황이 된 겁니다. 그래서 누군가 이렇게 생각을 했죠. 이걸 한 번에 빨아들일 수는 없을까 이렇게 생각을 했는데 1860년 미국의 데니얼 헤스가 공기를 빨아들이는 먼지 제거 장치를 처음 특허를 냈고요. 이후에 이제 1869년엔 아이브스 맥카피가 손으로 펌프를 돌리는 수동식 진공 청소기 윌윈드를 내놨습니다. 네. 하지만 아쉽게도 둘 다 전기식이 아니고 너무 크고 불편해서 실패는 했지만 공기를 빨아들인다는 핵심 원리를 세상에 남겼죠. 네. 그리고 마침내 1901년 영국의 발명가 허버트 세실 부스가 전기 모터를 이용한 진짜 흡입식 청소기를 세상에 공개합니다. 하지만 문제는 크기였습니다. 이제 말 두 마리가 끌어야 할 만큼의 마차 크기만한 거대한 청소기였는데요. 야. 네, 소리는 또 어땠냐면 구르르르 하면서 천둥 소리가 와. 났었다고 합니다. 이 청소기는 이제 건물 밖에 마차로 끌고 와서 이렇게 세워두고 창문으로 길게 호스를 끌어올려서 먼지를 빨아들였다고 합니다. 그래서 당시 런던의 거리에 이 아이들이 그 모습을 보고 먼지 먹는 괴물이 온다 이렇게 소리를 쳤다고 하는데요. 하지만 그 괴물 덕분에 왕궁의 카페트가 이제 반짝반짝 이렇게 빛이 날 수 있었죠. 네. 그래서 이제 사람들은 세실 부스의 청소기를 왕실의 공식 청소기라고 부르기 시작했다고 합니다. 네, 와, 워낙 지금은 뭐 초소형 청소기들까지 많이 나오는 상태라서 초기에 그 마차 같은 커다란 청소기 어떤 모습인지 참 궁금한데요. 자, 그렇다면 지금 같은 작은 청소기는 언제 나온 걸까요? 네, 지금 우리가 쓰는 그 휴대용 청소기의 출발점은 1907년입니다. 이제 발명가는 미국의 제임스 머레이 스팽글러. 이제 그는 이제 건물 청소부였는데요. 먼지 때문에 본인이 이제 천식이 심해서 매일 고생을 했죠. 네. 그래서 어느 날 이제 그는 이렇게 중얼거렸다고 합니다. 이 먼지를 대신 들이마셔줄 기계가 있으면 얼마나 좋을까 이렇게 했는데 그 절박한 한마디가 발명의 시작이었습니다. 스팽글러는 선풍기 모터에 빗자루 손잡이 그리고 이제 베개 커버를 하나 이렇게 이어 붙여서 세상 최초의 휴대용 전기 청소기를 만들어냈습니다. 예? 처음 시연할 때는 주변 동료가 좀 깜짝 놀라 외쳤습니다. 이게 폭탄이야 왜 이렇게 시끄러워 이렇게 말했다고 하는데요. 예. 하지만 이제 청소가 끝나자 먼지가 싹 사라지고 모두가 이제 입을 다물지 못했다고 합니다. 그래서 그 장면을 본 이웃집의 이제 후버 부부가 스팽글러의 특허를 사들여서 회사를 키우게 되고요. 그래서 이제 영국에서는 지금도 투 후버라는 이 단어가 있는데 네. 청소하다라고 이렇게 동사처럼 사용이 되고 있습니다. 그래서 즉 한 사람의 발명이 일상 언어가 된 사례라고 볼 수 있죠. 그래요. 천식 환자의 그 간절함에서 이런 발전이 시작이 됐군요. 자, 그 청소기의 원리도 궁금한데요. 어떻게 먼지를 이렇게 빨아들이는지 원리를 좀 설명해 주실까요? 네, 사실 생각보다는 단순합니다. 하지만 또 알고 보면 또 과학적인데요. 네. 청소기 안에는 작은 폭풍을 만드는 모터가 들어있습니다. 이 모터가 아주 빠르게 회전하면서 안쪽 공기를 밀어내면 그 자리를 채우기 위해 바깥 공기가 쏙 하고 이제 빨려 들어오는 거죠. 그래서 이게 바로 압력 차이, 즉 진공의 원리입니다.
이때 공기만 들어오는 것이 아니라 공기 속에 섞여 있던 먼지나 털, 빵가루, 심지어 이제 머리카락까지 함께 흡입이 되는데요. 네. 들어온 공기는 먼지통이나 필터를 지나면서 먼지는 걸러지고 깨끗해진 공기만 밖으로 나가는 거죠. 쉽게 말하면 청소기는 공기의 흐름을 이용해 먼지를 이사시키는 장치입니다. 먼지를 이제 버리는 게 아니라 공기라는 택시를 태워서 먼지통으로 이사를 보내는 기술인 거죠. 예. 요즘 청소기는 또 여기에 이제 과학이 더해져서 사이클론 헤어리 구조로 공기 회전을 분리하고 헤파 필터로 이제 초미세먼지와 알레르기 물질까지 잡아냅니다. 그리고 이제 센서가 여기 더럽다 이렇게 인식을 하면은 스스로 흡입력을 더 높이기도 하죠. 결국 이제 청소기는 단순한 생활 가전이 아니라 공기 압력, 유속, 회전력을 설계한 과학의 결정체라고 할 수 있습니다. 그렇군요. 자, 그러면 이 청소기를 좀 제대로 쓰는 어떤 생활 속의 꿀팁 같은 거 있을까요? 네, 이 청소기도 어떻게 쓰느냐에 따라서 수명이 달라집니다. 이제 오늘 바로 써먹을 수 있는 생활 속 청소기 과학 팁을 알려드리면요. 예. 먼저 이제 먼지통은 70% 정도가 찼을 때 비워줘야 합니다. 꽉 찼을 때 이제 비우면 네. 공기의 흐름이 막혀서 모터가 과열되고 흡입력도 뚝 떨어집니다. 그래서 아직 조금 더 들어가겠지 이렇게 하다간 청소기의 수명이 줄어들게 되고요. 예. 그리고 이제 브러쉬나 이제 흡입구는 주기적으로 정리를 해야 하는데 머리카락이나 실이 감겨 있으면 회전이 느려지고 소음이 더 커지게 됩니다. 그래서 브러쉬를 자주 청소하는 게 전기요금을 아끼는 비결인 것이죠. 네. 그 청소 순서도 중요한데 항상 위에서 아래로 해야 합니다. 선반, 커튼, 마지막에 바닥 이렇게 순서를 지켜야 먼지가 다시 내려와서 두 번 청소하는 이제 불상사를 막을 수 있겠죠. 그 필터 관리도 중요한데요. 특히 이제 헤파 필터는 물 세척 금지 모델이 굉장히 많습니다. 맞아요. 네. 그래서 물에 닿으면 정전기 그 필터층이 망가질 수 있으니까요. 설명서를 꼭 확인하고 톡톡 털어서 완전히 건조시키는 게 좋습니다. 청소기를 잘 쓴다는 건 단순히 깨끗하게 이제 만드는 게 아니라 기계를 아끼고 과학적으로 집안 공기를 설계하는 일이라고 할 수 있습니다. 네, 저는 그 먼지통 비우는 거 이거 귀찮아가지고 요거 좀 어떻게 더 편리하게 좀 발전이 안 될까 그런 생각도 드는데요. 자, 현대 청소기 지금 얼마나 발전해 있습니까? 네. 이제 청소기는 단순한 가전이 아니라 우리 곁에 스스로 생각하는 생활 파트너가 됐습니다. 먼저 이제 스팀 진공 청소기는 100도씨 가까운 고온의 수증기를 먼지를 흡입하면서 살균까지 동시에 해내죠. 네. 이제 먼지만 제거하는 시대를 넘어서 이제는 세균까지 청소한다는 거죠. 그리고 이제 요즘 가장 핫한 로봇 청소기는 이 친구는 집안을 카메라나 센서로 인식해서 우리 집 구조를 지도 형태로 학습을 합니다. 그래서 방마다 청소 스케줄을 짜고 이 구역은 금지라는 이제 가상의 벽, 이제 금지 구역까지 설정을 하죠. 말 그대로 스스로 판단하는 청소 비서가 되는 겁니다. 게다가 이제 요즘 청소기들은 자동 안드륵 이제 베이스 스테이션을 갖췄습니다. 청소를 마치면 제자리로 돌아가서 스스로 충전하고 맞아요. 먼지를 네. 비우고 물걸레를 세탁하고 심지어 건조까지 하죠. 청소기가 청소기를 청소하는 이런 세상이니까 야. 진짜 놀랍다고 할 수 있겠습니다. 진짜 청소기가 그저 버튼 한번 누르는 기계인 줄 알았는데 그 속에 진짜 오랜 시간 120년의 과학과 도전이 들어있군요. 네, 맞습니다. 청소기는 단순히 먼지를 없애는 기계가 아니죠. 그래서 우리가 매일 숨쉬는 공간을 지키고 시간과 건강을 되돌려준 이제 고마운 발명품입니다. 1901년 말 2마리가 끌던 거대한 부스의 청소기에서 시작해서 이젠 스스로 길을 찾아다니는 로봇 청소기로 진화를 했습니다. 120년의 세월 동안 인간은 좀 더 깨끗하게, 좀 더 편하게라는 바람을 끊임없이 기술로 바꿔온 셈이죠. 네, 자 오늘은 먼지를 이긴 발명 청소기를 만나봤는데요. 저같이 또 게으른 사람들을 위해서 더 편리한 또 더 좋은 어떤 청소기가 나올지 또 앞으로가 기대되기도 합니다. 자, 오늘도 재미와 지식 두 마리 토끼를 잡아봤습니다. 부곡초 학포분교장 이도현 선생님이었습니다. 네, 다음 주에도 또 다른 생활 속 위대한 발명 이야기로 찾아뵙겠습니다. 고맙습니다.